네, 안녕하세요. 그 겨울의 잡집 이 노래는 우리 밴드에도 많은 사람들이 아마 불렀던 걸로 기억이 나는데, 앞에 전주 부분은 그래서 뭐 여러 가지 이렇게 참고할 자료들이 많으니까 한번 보시고, 노래 중간에 제가 네 군데를 애드립을 넣었는데 그거에 대해서 간단하게 한번 설명을 해볼게요. 첫째로 바람 속으로 걸어갔어요의 다시 도미 그냥 야시도미 이렇게 치는 것은 거의 뭐 입문자분들도 이렇게 칠수 있겠죠. 문제는 노래 중간에 들어가는 게안 돼서 그래. 그것 때문에 이제 문제인데 그것은 본인이 훈련을 하셔야 돼요. 이런 식으로 들어가는 거거든요. 그 다음에 창가에 앉아 외로움을 이런 식으로 가는 거는 자 레미파솔 레미파라 하면 더 좋고요. 이렇게 좀 가기 힘드니까 외로움을 이런 식으로 하고 마셔요. 샵, 다시도샵 하면서 D마이너 치주라는 거거든요. 그 다음에 마지막에는 홀로 지샌 긴 밤이야 밋밋의 도시. 자, 맨 위에 줄과 맨 밑에 줄은 항상 동급이라는 거 제가 엄청 많이 말씀을 드렸는데 밋밋의 도시 그 다음에 하면서 더그 이렇게 들어가는 그냥 이렇게 홀로 지샌 긴 밤이여 뜨거운 이름 이거보다 홀로 지샌 긴 밤이여 느낌 자체가 아마 한번 해보시면은 틀릴 거예요. 본인이 해보는 거하고 이렇게 보는 거하고 또 차이가 많으니까 한번 해보시기를 바라고, 피크로 해도 마찬가지예요. 이렇게. 홀로 지샌 긴 밤이여 뜨거운 이름 이거보다 홀로 지샌 긴 밤이여 네, 피크로 해도 뭐 이렇게 해서 한 번씩 중간에 추임새를 이렇게 주게 되면은 훨씬 기타의 묘미를 느끼게 되고 그냥 이렇게만 이렇게 치면은 기타의 묘미를 자꾸만 상실하게 되어서 또 이렇게 구석에 기타를 이렇게 고이 모셔 놓았다가 또 먼지가 어느 정도 쌓이면 또 끄집어내 보고 이런 과정이 이제 반복되는데 이런 어떤 음들을 좀 이렇게 느끼게 되면은 계속 기타가 이렇게 지겹지가 않아요. 그렇게 해서 이번 겨울에는 이그 겨울의 잣집을 그런 식으로 해서 한번 다들 한번 올릴 수 있도록 해주시면 고맙겠습니다. 네.